สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบ มาพบมาพ้อก็จะลงแนวทางของลาวพัฒนาค่ะมื้อนี้ ลาวพัฒนาออกมื้อวันที่ 26 เป็นมื้อนี้เนาะค่ะ เป็นวันศุกร์ที่ 26 เลขล็อกกิ๊กค่ะพี่น้อง สาวน้อยหน้ามนคนน่ารัก สาวน้อยหน้ามนคนขยัน เอฟซีเป็นจั่งใดแน่เนาะ ดีใจนำเด้อค่ะ ดีใจนำ เพราะว่าเลขล็อกกิ๊กนี่ เอฟซีเพิ่นหลายอยู่แล้วเนาะค่ะ ล้นหลามอยู่แล้ว เพิ่นเป็นช่องใหญ่แล้วเนาะ ดีใจนำค่ะ ดีใจนำ หนึ่งบน 5115 เนาะค่ะ เลขล็อกกิ๊ก ดีใจด้วยค่ะ ไผได้ไผหมานโชคดีเนาะค่ะ ดีใจนำ 51 ลาวพัฒนาออก 15 เนาะค่ะ เลขล็อกกิ๊ก มาตามต่ออีกมื้อแลงเนาะค่ะ ลุ้นกันใหม่ คันไผยังบ่ทันได้ไปใหม่ กับเลขล็อกกิ๊กเนาะ เจ๊ตาเป็นกำลังใจให้ค่ะ เป็นกำลังใจให้ทุกคน ลุ้นแนวทางกัน 2 ทุ่มครึ่งเนาะค่ะ มื้อแลง กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางเนาะค่ะ เลขล็อกกิ๊กลาวพัฒนาค่ะ วิ่งรูดบนล่างเด้อค่ะ บนล่างให้ตัวเดียวมา 9 9 ตัวเดียวค่ะ วิ่งบนล่างของเลขล็อกกิ๊ก สองตัวค่ะ สองตัวสี่หาง 98 92 95 93 ค่ะ สามตัวสองหาง ล็อกกิ๊กบ่มีเบิ้ลตั๊วรอบนี้พี่น้อง งวดนี้บ่มีเบิ้ลเนาะ สามตัวสองหางค่ะ สามตัว 098 095 ค่ะ เน้นสองหางค่ะ 98 กับ 95 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกกิ๊ก หลายงวดติดกันแล้วเด้อค่ะพี่น้อง เจ๊ตาลืมให้เบิ่งเนาะ หลายงวดแล้วค่ะ ล็อกกิ๊กติดกัน อันนี้เจ๊ตาได้มาสองงวดค่ะ เอามาให้เบิ่งแค่สองงวดเนาะ เพิ่นต่อกันหลายงวดแล้วค่ะ เลขล็อกกิ๊ก มีประวัติสองงวดของเจ๊ตา ต่อกันหลายงวดแล้ว ติดตามกันต่อมื้อแลงค่ะ เลขล็อกกิ๊ก เอาแคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเลขล็อกกิ๊กเนาะ เดินดีค่ะ เดินดี เดินดีหลายงวดแล้ว เลขล็อกกิ๊ก ตามกันต่อไปใหม่วันนี้ วันนี้ไปใหม่ ต่อไปเป็นของใคร แคปหน้าจอค่ะ แคปหน้าจอ เซียนจิระค่ะ เซียนจิระเพิ่นหลุดไปเนาะค่ะ 415 44 วันที่ 24 24 ที่ผ่านมาของเพิ่นหลุดไป ก็บ่เป็นหยังเนาะค่ะ เป็นเพียงแนวทาง เจ๊ตาเป็นกำลังใจให้เด้อค่ะ เซียนจิระ กราบขอบบุญขอบคุณที่เอาแนวทางให้เจ๊ตามาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปใหม่ไปต่อค่ะ ไปต่อมื้อแลง 2 ทุ่มครึ่ง เซียนจิระ ลาวพัฒนาวิ่งรูดบนล่างค่ะ บนล่างเพิ่นให้มา 6 6 ตัวเดียว สองตัวนี่สามหางค่ะ 69 62 68 69 68 62 สามตัวหาง สามตัวสองหางค่ะ 796 792 เอาแคปหน้าจอเด้อค่ะ ไผชอบน้อยๆ เน้นแข็งๆ เนาะพี่น้อง น้อยๆ ก็บ่ถึงกับหลายดอก สามหางเนาะ บ่หลาย ถืกใจเอฟซี พิจารณาเอาค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ แคปหน้าจอ ไผจะไปต่อกับเซียนจิระค่ะ มื้อแลงไปลุ้นกันใหม่ 2 ทุ่มครึ่งเนาะ ลุ้นกันใหม่ไปต่อ 2 ทุ่มครึ่งกับเซียนจิระ ไปต่อค่ะ เซียนหนุ่มค่ะ เซียนหนุ่มเข้าไปตรงๆ เต็มๆ เอฟซีเป็นจั่งใดน้อ เซียนหนุ่ม เซียนหนุ่มพระเอก พระเอกรูปหล่อนี่เป็นจั่งใดน้อ เอฟซีเพิ่น โชคดีได้เฮก็ดีใจนำเนาะค่ะ ดีใจนำ 415 ค่ะ 415 44 เพิ่นเข้าไป 15 แบบบ่ได้ต้องกลับ บน สองตัวบนเนาะค่ะ สองตัวบน 15 แล้วเพิ่นเข้าไปโตตดเนาะพี่น้อง 154 สามตัวออก 415 เนาะค่ะ ของเซียนหนุ่มเพิ่นก็เข้าไป สามตัวตดค่ะ สามตัวตด 24 ที่ผ่านมาเนาะค่ะ อ้าว ไปต่อมื้อแลงเด้อค่ะ เตรียมแคปหน้าจอกับเซียนหนุ่ม ไปต่อกับเซียนหนุ่มมื้อแลง กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเด้อค่ะ เป็นเพียงแนวทางเนาะ มีเข้ามีหลุดค่ะ เอามาไปต่อกับเซียนหนุ่มค่ะ ลาวพัฒนามื้อแลง วิ่งรูดเพิ่นให้มา 9 กับ 3 ค่ะ 9 กับ 3 สองโตสี่หาง 90 96 30 36 เบิ้ล 99 33 ค่ะ สามโตสามหาง สามหางอยู่บ่อนใดยังสิว่าสี่อยู่ โพดเนาะเจ๊ตาเจ้าก็ได้ สามตัวสามหางค่ะ 930 390 993 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ เด่นเท่ากัน 9 กับ 3 สองตัวเน้นสองหางค่ะ 30 30 36 สามตัวนี่สองหางค่ะ เซียนหนุ่มเน้นให้ 9 930 390 เอ้า มันตัวเดียวกันบ่พี่น้องเนาะ 930 390 ตัวเดียวกันแล้วเพิ่นสับเนาะ เปลี่ยน แคปหน้าจอค่ะ แคปหน้าจอ ไปต่อเป็นของใคร ไผจะไปกับเซียนหนุ่มแคปหน้าจอค่ะ มื้อแลง 2 ทุ่มครึ่งไปลุ้นกันใหม่เนาะ แนวทางของเซียนหนุ่ม วันที่ 26 เป็นมื้อแลงค่ะ ไปต่อไปใหม่กันค่ะ แคปหน้าจอ แล้วก็ไปต่อเนาะค่ะ ไปต่อเป็นของเซียนซุ่มค่ะ เซียนซุ่มของเพิ่นหลุดไปเด้อค่ะพี่น้อง หลุดไปก็บ่เป็นหยังค่ะ 415 บนสามตัว แล้วก็ 44 เนาะค่ะ วันที่ 24 ที่ผ่านมา วันที่ 24 ที่ผ่านมา เซียนซุ่มวันที่ 22 เพิ่นก็เข้าอยู่เนาะค่ะพี่น้อง เพิ่นก็มาหลุดแต่วันที่ 24 เนาะ ประวัติเพิ่นก็เข้าอยู่ เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ เบิ่งสองงวดของเซียนซุ่ม เอามาไปต่อมื้อแลงค่ะ มื้อแลงไปต่อไปใหม่ เซียนซุ่มเนาะค่ะ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ลาวพัฒนาวิ่งรูดบนล่างค่ะ บนล่างมื้อแลง 7 กับ 8 สองตัวสี่หางค่ะ 79 70 89 80 เบิ้ล 77 88 ค่ะ สามตัวสามหาง 789 778 870 วิ่งรูดบนล่างเพิ่นก็เด่นท่อกันเนาะค่ะ เซียนซุ่ม 7 กับ 8 สองตัวเน้นสองหาง 70 กับ 89 ค่ะ สามตัวเน้นสองหางคือกัน 789 กับ 870 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อเนาะ พิจารณาเอาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ ชอบก็จัดไป ชอบของเซียนใดก็จัดไปเซียนนั้น ลุ้นกัน 2 ทุ่มครึ่งมื้อแลงค่ะ กับลาวพัฒนา ไป โชคไปหมานกันเนาะ ลาวพัฒนา 2 ทุ่มครึ่งเนาะ เอฟซีทุกท่านเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีเด้อค่ะ ให้โชคดี มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ